보통 저희가 여기서 사용할 때는 한 3, 4시간 사용하기 때문에 한 5개 뭐 정도, 6개 정도 이렇게 되는 것 같았습니다. 네, 사실 썬룸이라는 게 다 뭐 안 사용해 보신 분들은 모르시겠지만 실제로 사용해 보면 거의 그냥 천막이 있는 야외나 마찬가지예요. 그래서 그 벽난로가 없었으면 아마 좀 추운 날이나 아니면 햇볕이 없는 날은 썬룸을 사용하지 못하실 거예요. 근데 썬룸에 벽난로를 하나 놓고 나면 장작 한두 개로 금방 한 온도가 한 20도 이상까지 확 올라가니까 썬룸을 굉장히 풍요롭게 쓸 수가 있고 많은 시간에 이 공간을 죽지 않고 사용할 수 있는 장점이 있습니다. 그리고 특히 이 아이가 지금 전면창에서 복사열이 많이 나가는데 실내랑 연결시켜가지고 열어놓으시면 복사열이 실내까지 들어가니까 3층까지 금방 따뜻해져요. 그래서 저희는 나중에라도 뭐 이렇게 집안에 한 번 더 해보고 싶은 느낌이 있었어요. 다음 설치는 반드시 집안입니다.